వెల్కమ్ బ్యాక్ టు మై ఛానల్ చిరునవ్వుతో మీ చిన్ని. అందరూ ఎలా ఉన్నారు? నేనైతే చాలా బాగున్నాను. మీరందరూ ఎలా ఉన్నారో కింద కామెంట్ సెక్షన్ లో కామెంట్ చేసేయండి. సరే, అయితే ఈ రోజు వీడియో ఏమిటంటే చిన్నపిల్లల్లో తరచుగా వచ్చే జలుబు దగ్గు గురించి మాట్లాడుకుందాం. అఫ్ కోర్స్ జలుబు దగ్గు వచ్చిందంటే ఆటోమేటిక్ గా ఫీవర్ అనేది కూడా వస్తుంది చిన్నపిల్లలకి. కానీ చిన్నపిల్లలకి ఏంటంటే తరచుగా వస్తూ ఉంటాయి. ఎందుకంటే బయట క్లైమేట్ అనేది మారుతూ ఉంటది. సో ఏంటంటే వాళ్ళు తట్టుకోలేరు, వాళ్ళకి ఇమ్యూన్ సిస్టమ్ అనేది ఉండదు. అంటే ఇప్పుడిప్పుడే డెవలప్ అవుతూ ఉంటది కదా. సో ఏంటంటే ప్రతిదీ వాళ్ళకి వెంటనే అటాక్ అయ్యే ఛాన్సెస్ ఉంటాయి. బయట మనకి ఎన్విరాన్మెంట్ లో చాలా టైప్ ఆఫ్ పొల్యూషన్స్ ఉంటాయి. దానివల్ల ఏంటంటే వాళ్ళకి ఇన్ఫెక్షన్ అయ్యే ఛాన్సెస్ అనేది ఎక్కువ ఉంటాయి. సో అందుకే ఏంటంటే ప్రతి చిన్నదానికి వాళ్ళకి జలుబు దగ్గు అనేది వస్తూ ఉంటది. నెక్స్ట్ ఏంటంటే ఉమ్మడి కుటుంబాలు ఉండేయండి ఇంతకు ముందు. ఇప్పుడు మనకి ఉమ్మడి కుటుంబాలు అనేవి ఎక్కడ కనబడట్లేదు. ఆ ఉమ్మడి కుటుంబాలు ఉండటం వల్ల ఏంటంటే మనకి అమ్మమ్మలు నాయనమ్మలు ఉండేవారు. అప్పుడు వాళ్ళు ఏంటంటే చిన్నది ఏ ప్రాబ్లం వచ్చిన పిల్లలకి అమ్మ ఇలా చెయ్యమ్మా, అలా చేసి పెట్టమ్మా, ఇలా పెట్టమ్మా, తగ్గిపోద్దమ్మా అని చెప్పేవారు. కానీ అప్పుడు ఆ రెమెడీస్ అని పనిచేసేవి. నెక్స్ట్ అంటే హాస్పిటల్కి వెళ్ళటం కూడా చాలా తక్కువగా ఉండేది వాళ్ళు. మనం ఇప్పుడు ఏంటి ప్రతి దానికి హాస్పిటల్కే వెళ్ళిపోతున్నాం. అఫ్ కోర్స్ వెళ్ళాలి, కానీ ప్రతి దానికి అవసరం లేదు. సో ఇప్పుడు వచ్చేది రైనీ సీజన్ కదండి. సో ఇంకా రైనీ సీజన్ స్టార్ట్ అయిందంటే ఇంకా చిన్నపిల్లలకి జలుబు దగ్గు అనేది వస్తూ ఉంటది కదా. నాకు చిన్న బాబు ఉన్నాడండి. సో తనకి జలుబు దగ్గు వస్తే కనుక మేము హోమ్ రెమెడీస్ ని పాటిస్తాము. తనకి క్యూర్ అయ్యింది. సో అందుకే నా అనుభవాన్ని మీతో షేర్ చేసుకుందామని ఈ వీడియో చేస్తున్నాను. కొంతమంది మదర్స్ కన్నా ఉపయోగపడుతుందని. అంటే న్యూ మదర్స్ ఉంటారు. ఆఫ్ కోర్స్ నేను కూడా న్యూ మదర్ని. సో ఏంటంటే వాళ్ళకి ఏం చేయాలో తెలియదు. పెద్దవాళ్ళు అనేది కొంచెం వేరే వేరే ప్లేసెస్ లో ఉంటారు కదా. సో ఏంటంటే ప్రతిదీ అడగలేము, భయపడిపోతూ ఉంటాము. ప్రతిదానికి డాక్టర్ దగ్గరికి వెళ్తే ఏమీ లేదమ్మా అని చెప్తారు. వాళ్ళు కామన్ అమ్మ, భయపడొద్దు అని చెప్తారు. అఫ్ కోర్స్ నేను కూడా అదే ఫేస్ చేసిన ప్రాబ్లమ్ ని. కోల్డ్ అనేది వచ్చినట్టు నేను వెళ్ళిపోయేదాన్ని. మా బేబీ అనేది రైనీ సీజన్ లో పుట్టాడు. సో ఏంటంటే తనకి కొంచెం కోల్డ్ అనేది వచ్చేది, అప్పుడప్పుడు వచ్చేది, రెగ్యులర్ గా అయితే కాదు. సో ఏంటంటే ఒక 2 times వెళ్ళానమాట. ఏం లేదమ్మా కామన్ అమ్మ అని డాక్టర్ చెప్పారు. నేను ఇంకా వెళ్ళడం మానేసాను డాక్టర్ దగ్గరికి కోల్డ్ వచ్చినప్పుడు. సో ఇంకా మా అమ్మ చెప్పింది హోమ్ రెమెడీస్ ఉంటాయి కదా. సో మా అమ్మ వాళ్ళు చిన్నప్పుడు చేసే హోమ్ రెమెడీస్ ని చేసిందన్నమాట. సో మా బాబుకి పనిచేసింది. సో అందుకే నేను మీకు ఈ వీడియోలో మీకు చెప్దామని, ఎవరికైనా ఉపయోగపడుతుందని ఈ వీడియోని చేస్తున్నాను. సరే అయితే సో ఫస్ట్ టిప్ అండి, ఇది మోస్ట్ ఫేవరెట్ టిప్ అని చెప్పుకోవచ్చు మా బాబుకి అయితే. అంటే ఈ రెమెడీ అనేది మా బాబుకి బాగా పనిచేసింది. సో అందుకే ఫస్ట్ టిప్ అని చెప్తున్నాను. నెక్స్ట్ ఇంకొక ఇంపార్టెంట్ పాయింట్ చెప్తున్నాను. ఒక బేబీస్ కి పడింది, ఇంకొక బేబీస్ కి పడదండి. అంటే కొంతమందికి పడింది, కొంతమందికి పడదు. సో ఏంటంటే నేను కొన్ని చెప్తాను నాకు తెలిసినవి. సో అందులో మీది ఏదో ఒకటి ఫాలో అవ్వచ్చు రెమెడీ అనేది. సరే అయితే ఫస్ట్ టిప్ చెప్తున్నాను. మా బాబుకి ఎప్పుడు కోల్డ్ వచ్చినా కూడా నేను ఇదే చేస్తా ఉంటాను. సరే అయితే కదండి, కుంకుడికాయ తీసుకోండి. శనికాల పత్రం ఉంటది కదా, పత్రం మీద కొంచెం ఫ్యూ డ్రాప్స్ వాటర్ వేసి జస్ట్ అరగదీయండి. కొంచెం లిక్విడ్ అనేది వస్తుంది, పేస్ట్ వస్తుంది. అది పక్కన పెట్టేసుకుని ఇక్కడ మాడు ఉంటది కదా, కొంచెం పసుపు తీసుకుని మాడు మీద పసుపు పెట్టేయండి. తర్వాత ఇందాక చేసుకున్న లిక్విడ్ ఉంది కదా, తీసుకుని జస్ట్ దాని మీద పెట్టేయండి అంతే. ఇంక ఎక్సెస్ గా వాటర్ ఏమి యాడ్ చేయని అవసరం లేదు. జస్ట్ అలా పెట్టేయండి. పెట్టేస్తే నెక్స్ట్ డే మార్నింగ్ కి హెడ్ బాత్ చేయించేయండి. ఎందుకంటే మళ్ళీ అది జిగురుగా ఉంటది, దానివల్ల మళ్ళీ అది ఊడు రాదన్నమాట, హెయిర్ కంటికిపోయి. సో అది మాట. దానివల్ల ఏంటంటే పసుపు అనేది యాంటీబయాటిక్ కదా. సో ఫాస్ట్ గా తగ్గిపోద్ది, బాడీకి వేడి వెచ్చదనాన్ని ఇస్తుంది అనమాట. సో దానివల్ల ఫాస్ట్ గా క్యూర్ అయ్యే ఛాన్స్ ఎక్కువ ఉంటాయి. సో అలా ఒకవేళ ఒక రోజు తగ్గలేదని నెక్స్ట్ డే పెట్టండి. అలా ఒక 2-3 days పెట్టండి, గ్యారంటీగా తగ్గిపోద్ది. ఒకవేళ మీకు ఇలా కంటిన్యూగా 1 week అలా ఉంది తగ్గట్లేదు అంటే మాత్రం ఇమీడియట్ గా డాక్టర్ని అయితే కన్సల్ట్ చేయండి. ఎక్కువ డేస్ అని డిలే చేయకూడదు పిల్లల్లో. ఎందుకంటే ఎలాంటి ప్రాబ్లమ్స్ వస్తాయని చెప్పలేము కదా. ఇదేంటంటే నేను చెప్పే రెమెడీస్ ఏంటంటే ఒక 1-2 days లో వచ్చిందంటే జలుబు, సో తగ్గిపోద్ది మాట. సో ఇంకా ఎక్కువ డేస్ ఉంటే మాత్రం ఈ రెమెడీస్ అనేవి ఎప్పుడు పనిచేయవు ఎవరికైనా. నెక్స్ట్ రెమెడీ అండి, టిప్ నెంబర్ 2 అండి. ఇది డాక్టర్ గారు ఇచ్చిన టిప్ మాట. అంటే నేను హాస్పిటల్కి వెళ్ళినప్పుడు డాక్టర్ గారు నాకు చెప్పారు ఏమిటంటే కోల్డ్ వచ్చినంటే బాబుని మొత్తం క్లోత్స్ తో కప్పేయండి. అంటే చల్లగాలికి బయట తీసుకువెళ్ళొద్దు, ఇంట్లో కూడా ఫ్యాన్ అనేది అసలు వేయొద్దని చెప్పారు. నెక్స్ట్ ఏంటంటే సరౌండింగ్స్ అనేది వెచ్చగా ఉండేలా చూసుకోమన్నారు. సో అది నాకు డాక్టర్ గారు చెప్పారు. నెక్స్ట్ మేము డాక్టర్ దగ్గరికి వెళ్ళినప్పుడు మాకు డాక్టర్ నాజిల్ స్ప్రే రికమెండ్ చేశారు. అంటే ఇది ఎందుకంటే
వాళ్ళకి జలుబు చేస్తుంది కదా, సో వాళ్ళు ఏంటంటే మళ్ళీ చీదుకోలేరు కదా, సో దానివల్ల ఏంటంటే ముక్కు అనేది బ్లాక్ అయిపోతుంది. దానివల్ల వాళ్ళకి ఆక్సిజన్ అందదు, కొంచెం ఊపిరి పీల్చుకుని ఇబ్బంది పడతారు. సో ఇది వేయటం వల్ల ఏంటంటే వాళ్ళకి కొంచెం రిలీఫ్ వస్తుంది, దానివల్ల కొంచెం బాగుంటది అనమాట. జస్ట్ ఇటు సైడ్ 1 డ్రాప్, ఇటు సైడ్ 1 డ్రాప్ వేసేయండి సరిపోద్ది. సో ముక్కు అనేది కొంచెం ఫ్రీ అవుతుంది. నెక్స్ట్ ఏంటంటే వస్తూ ఉంటది కదా వాటర్ అనేది, దాన్ని కొంచెం స్మూత్ కాటన్ గా ఉన్న దాంతోనే తీయండి, లేదంటే కొంచెం రెడ్డిష్ అయిపోయి కొంచెం పెయిన్ వచ్చేసి మండిపోతూ ఉంటుంది, దానివల్ల ఇంకా ఎక్కువ సఫర్ అవుతా ఉంటారు. నెక్స్ట్ ఏంటంటే విక్స్ బేబీ రబ్ ఉంటది కదండి, సో అది కూడా మాకు డాక్టర్ అనేది రికమెండ్ చేశారు. సో నేను అది కూడా వాడుతూ ఉంటాను అప్పుడప్పుడు, సో పర్లేదు. నెక్స్ట్ ఏంటంటే అది అబౌవ్ 3 months వాళ్ళే వాడాలి, చిన్నపిల్లలు వాడకూడదు, అదొకటి గుర్తుపెట్టుకోండి. న్యూ బోర్న్ కదా అసలు పెట్టొద్దు. నెక్స్ట్ ఏమిటి అండి, టిప్ నెంబర్ 3. ఇది ఏంటంటే పసుపు ఉంటది కదా, పసుపు తీసుకోండి, అది సేమ్ మాడు మీద పెట్టేయండి. పెట్టేసి మన బ్రెస్ట్ మిల్క్ ఉంటది కదా, బ్రెస్ట్ మిల్క్ ని తీసి దాని మీద పెట్టండి. సో పెట్టేస్తే అలా నెక్స్ట్ డే మార్నింగ్ కి హెడ్ బాత్ చేయించేయండి. సో ఇది కూడా బాగా పనిచేస్తుంది, చాలా మంది యూజ్ చేస్తారు, నేను విన్నాను అది. నెక్స్ట్ ఏమిటి అండి, టిప్ నెంబర్ 4 ఏంటంటే ఆవ నూనె ఉంటది కదండి, మస్టర్డ్ ఆయిల్ తో కోల్డ్ చేసినప్పుడు బేబీకి మసాజ్ చేస్తూ ఉండండి. అంటే హ్యాండ్స్ కి, లెగ్స్ కి, మొత్తం బాడీకి మసాజ్ చేస్తూ ఉండండి కోల్డ్ వచ్చిన టైంలో. ఎందుకంటే ఆవ నూనెలో వేడి తెచ్చే గుణం ఉంటది, దానివల్ల ఏంటంటే బాడీ అనేది ఆటోమేటిక్ గా వేడి అయిపోద్ది. సో కూల్ అనేది అవ్వదు, దానివల్ల ఏంటంటే కొంచెం బాడీ హీట్ అవడం వల్ల కోల్డ్ అనేది కొంచెం తగ్గడానికి తోడ్పడుతుంది. సో ఇది ఒకసారి కోల్డ్ వచ్చినప్పుడు ట్రై చేయండి, కొంచెం రిలీఫ్ అనేది వస్తుంది బేబీకి. టిప్ నెంబర్ 5 అండి, తమలపాకు ఉంటది కదా, కొంచెం హీట్ చేయండి. హీట్ చేసిన తర్వాత ఆమదము కర్పూరం కలిపిన నూనెని తమలపాకు మీద రాసి ఫ్రంట్ సైడ్ అండ్ బ్యాక్ సైడ్ బేబీస్ కి పెట్టండి. అంటే ఆమదం ఆకు ఇక్కడ ఛాతీ మీద, అలాగే బ్యాక్ సైడ్ వీపు మీద పెట్టేసి నైట్ టైం పెట్టండి. అంటే వాళ్ళు కదలకుండా పడుకుంటారు కదా, సో అందుకు నైట్ టైం పెట్టడం వల్ల ఏంటంటే కొంచెం జలుబు దగ్గు తగ్గిపోద్ది. నెక్స్ట్ ఏంటంటే కపాన్ని తీసేస్తుంది అనమాట ఆమదం అనేది. సో వెంటనే బేబీకి అనేది రిలీఫ్ వస్తుంది. సో ఇది కూడా ఒకసారి ట్రై చేసి చూడండి. నెక్స్ట్ వచ్చి లాస్ట్ టిప్ అండి, ఏంటంటే ఇది కొంచెం పెద్ద పిల్లలు, చిన్నపిల్లలు కాదు, అంటే 8, 9, 10 months ఉంటారు కదా, అంటే కొంచెం వాటర్ అవి తాగే వాళ్ళు ఉంటారు కదా, సో వాళ్ళకి మాట. సో ఏంటంటే తులసాకు ఉంటది కదా, తులసాకుని తీసుకోండి, జస్ట్ బాగా వాష్ చేసేయండి. ఎందుకంటే దాంట్లో చాలా బ్యాక్టీరియా అనేది ఉంటుంది, పురుగులు ఉంటాయి. బాగా వాష్ చేసి పక్కన పెట్టేసుకొని ఒక గిన్నెలో పొయ్యి మీద ఒక గిన్నెలో వాటర్ తీసుకుని బాగా బాయిల్ చేసేయండి. బాగా బాయిల్ అయిపోవాలి. స్టవ్ ఆఫ్ చేసేసి ఒక 10 తులసాకులు తీసుకుని అందులో వేసేసి మూత పెట్టండి. ఒక 2 minutes మూత పెట్టేసిన తర్వాత అది బేబీ కూర్చుంటారు కదా, బేబీ కూర్చున్న పక్కన జస్ట్ అప్పుడే మూత తీసి పెట్టండి. ఒక్క ½ hour. అంటే చూసుకోండి జాగ్రత్త, మళ్ళీ మీరు పక్కన ఉండండి, ఎందుకంటే పిల్లలు కదా తెలియదు, మళ్ళీ వేడి నీళ్ళు అయ్యి ఉంపేస్తారు. దానివల్ల ఏంటంటే ఆ అరోమా అనేది వస్తూ ఉంటది, రూమ్ అంతా స్ప్రెడ్ అయ్యి అరోమా వస్తుంది, దానివల్ల పీల్చుకుంటా ఉంటారు కదా, దానివల్ల కొంచెం రిలీఫ్ అనేది వస్తుంది అన్నమాట ఫాస్ట్ గా. సో కొంచెం దగ్గు అది కొంచెం తగ్గే ఛాన్స్ అనేది ఎక్కువ ఉంటది. మీకు వీలైతే చిన్నపిల్లలకి డైలీ ఒక తులసాకు అలాగే తేనె పెట్టడానికి ట్రై చేయండి. సో ఏంటంటే వాళ్ళకి డైజెస్ట్ సిస్టమ్ అనేది బాగా ఇంప్రూవ్ అవుతుంది, కొంచెం జలుబు దగ్గు అనేది రాకుండా కూడా ఉంటది అన్నమాట. ఇమ్యూనిటీ బూస్టప్ చేస్తుంది ఇది తులసాకు అనేది. టిప్ నెంబర్ 5. సో ఏంటంటే పిల్లలు ఉంటాక చిన్న పిల్లలు, అంటే వాళ్ళు కొంచెం నడిచే వయసు వస్తుంది కదా, వాళ్ళకి ఇది మరి చిన్నపిల్లలకు వద్దు. సో ఏంటంటే వేడి నీళ్ళు ఉంటాయి కదా, వేడి నీళ్ళు కొంచెం బాగా బాయిల్ చేసేసి వాళ్ళతో ఆవిరి పట్టించండి. మీరు పక్కన కూర్చుని వాళ్ళతో ఆవిరి పట్టించండి. కొంచెం ఏంటంటే ఆవిరి పట్టడం వల్ల బ్లాక్స్ అని మూసుకుపోతాయి కదా ముక్కులో, అవి ఓపెన్ అవుతాయి అన్నమాట. సో లోపలికి వెళ్తుంది ఆ ఆవిరి అనేది. సో దాని వల్ల ఏంటంటే కొంచెం ఫ్రీ అవుతుంది. సో దానివల్ల ఏంటంటే జలుబు అనేది కొంచెం తొందరగా తగ్గడానికి ఉపయోగపడుతుంది అన్నమాట. నెక్స్ట్ ఏంటంటే స్నానం చేయించినప్పుడు బేబీకి బాగా హాట్ వాటర్ తోనే చేయించండి. అంటే కొంచెం గోరువెచ్చగా ఉండేలా, అంటే బేబీ తట్టుకునేలాగా. సో కొంచెం బాగా చేయించండి. నెక్స్ట్ బాత్రూమ్ లో కొన్ని వేడి నీళ్ళు పెట్టండి. వేడి నీళ్ళు పెట్టి బేబీని అక్కడ ఉంచండి. దానివల్ల ఏంటంటే బాత్రూమ్ అనేది హీట్ ఎక్కుతుంది. సో బేబీని అక్కడ ఉంచడం వల్ల బేబీ బాడీ అనేది కూల్ అవుతుంది కదా, కోల్డ్ చేయడం వల్ల బేబీ బాడీ కూల్ అవుతుంది కదా. సో దానివల్ల అక్కడ బేబీని పెట్టడం వల్ల ఏంటంటే బాడీ హీట్ ఎక్కడం స్టార్ట్ అవుతుంది.
సో దానివల్ల బేబీకి కోల్డ్ ని తగ్గడానికి చాలా ఉపయోగపడుతుంది. సో కోల్డ్ చేసినప్పుడు డైలీ మాక్సిమం ఇలాగే చేయడానికి ప్రయత్నించండి. బాత్ అనేది కొంచెం తొందరగా తగ్గిపోతుంది. సో ఫ్రెండ్స్, నాకు తెలిసిన కొన్ని విషయాలు నేను మీతో షేర్ చేసుకున్నాను. ఈ వీడియో ఎవరికైనా కొంతమంది న్యూ మామ్స్ కన్నా ఉపయోగపడిందని నేను అనుకుంటున్నాను. ఇంకా ఎవరికైనా ఏమైనా న్యాచురల్ హోమ్ రెమెడీస్ తెలిస్తే నాకు కింద కామెంట్ సెక్షన్ లో కామెంట్ చేయండి. ఓకేనండి. సరే అయితే ఈ వీడియోని ఇంతటితో ఎండ్ చేస్తున్నాను. మీకు ఈ వీడియో కనుక నచ్చినట్టయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. అలాగే పక్కన బెల్ ఐకాన్ క్లిక్ చేయండి. అలాగే సబ్స్క్రైబ్ చేయడం అస్సలు మర్చిపోవద్దు. చిరునవ్వుతో మీ చిన్ని.